간단하게 본인 목소리로 인사 한 말씀씩 부탁드리도록 하겠습니다. 안녕하십니까, 함소호입니다. 네. 안녕하십니까, 배찬승입니다. 안녕하십니까, 홍주정입니다. 자, 네. 어떤 걸 준비하셨나요? 데이식스의 예뻤어 준비했습니다. 데이식스의 예뻤어 우리 배찬승, 함수, 홍준영 선수의 목소리로 들어보겠습니다. 지금 이 말이 우리가 다시 시작하자는 건 아냐. 그저 너의 남아있던 기억들이 떠올랐을 뿐이야. 정말 하루도 빠짐없이 사랑한다 말해줬었지. 잠들기 전에 또 눈 뜨자마자 말해주던 너 생각이 나 말해보는
자, 우리 신인 선수 3명의 목소리로 데이식스의 에버스를 들어봤습니다. 아, 노래 너무 잘한다, 그죠? 노래 너무 잘하시는데, 이 노래를 선택하게 된 이유가 있다면 어떤 이유가 있을까요? 갑자기 듣고 있는데 너무 궁금하더라고요. 네. 누가 선택을 했어요? 제가 있습니다. 네. 노래는 해야 되는데 약간 분위기 띄울 수 있는 노래로 하고 싶어가지고 이 노래 했던 것 같습니다. 아, 분위기를 띄울 수 있다라고 생각을 했다. 아, 이 노래가요? 아, 네. 아, 데이식스의 그 많은 노래 중에서 그래요. 뭐 그렇다고 합니다. 네, 우리 데이식스의 에버스 3명의 선수 얼마나 준비를 하셨나요? 준비 이번 즉석으로 한 거예요. 즉석으로 했어요. 즉석으로 분위기를 띄울 수 있다고 생각을 했고 그래서 이 노래 부르는데 우리 함수호 선수가 이제 노래를 잘하는데 또 혹시 다른 노래 18번이 따로 있다면 분위기 안 띄워도 돼요. 네, 18번이 있다면 노래방에 가서 나는 이 노래를 꼭 부르고 온다. 어떤 곡이 있을까요? 응급실 이런. 와, 이지 응급실 혹시 되나요? 아니 무반주로 듣는 게 또 이게 맛이잖아, 그죠? 자, 오케이, 무반주로 한번 들어보도록 하겠습니다. 이지의 하이라이트만 해드릴까? 아니야. 가만 있어. 그렇죠. 무반주로 들어보도록 하겠습니다. 하이라이트 부분만. 네. 이 바보야 진짜 아니야. 아직도 나를 그렇게 몰라. 너를 가진 사람 나밖에 없는데 제발 떠나가지 마. 오케이, 여기까지. 네, 우리 나머지 2명의 선수 준비하고 있죠? 네, 우리 배찬승 선수 18번이 있다면 해바라기. 해바라기. 네? 해바라기 같이 가시나 보군요. 해바라기 누구의 해바라기입니까? 박상민. 박상민의 슬램덩크. 예. 죄송합니다. 네, 들어보도록 자, 한번 들어보도록 하겠습니다. 네, 해바라기. 사랑해요 세상에 말 다 지우니 이 말 하나 남네요. 늦었지만 한 번 더. 미안해요 더 아껴주지 못해서 가난한 내 행복 안에 살겠어. 와, 감사합니다. 자, 이번에 우리 홍준영 선수. 네, 저 꿈속에 너 꿈속에서 누구의 꿈속에서입니까? 팬분들 꿈속에 네, 팬분들의 꿈속에서 들어보도록 하겠습니다. 네. 꿈속에 너를 사랑하나 봐. 아직 사랑했나 봐. 아직도 너의 그 모습에 나 또 설레었나 봐. 너 다시 돌아오면 그렇게 다시 내게 와준다면 그때처럼 날 사랑해줘. 와, 세 분 진짜 노래 진짜 너무 잘한다. 우리 3명 선수에게도 박수 한 번 더 부탁드리도록 하겠습니다. 오늘 좋은 무대 꾸며주셔서 감사합니다. 첫 번째 무대 박수 부탁드리도록 하겠습니다. 감사합니다. 자, 우리 신인들의 패기를 볼 수 있는 그런 무대였습니다. 분위기를 띄기 위해서 준비했다. 네, 라는 데이식스의 예뻤어. 그러나 또 이분 또 분위기를 위해서 이 노래를 준비하신 것 같습니다. 우리 김홍원 선수 만나보겠습니다. 삼성의 김홍원이야. 삼성의 김홍원. 승리를 위해. 다시 안타. 오케이. 우리 김홍원 선수 뭔가 모르겠지만 물까지 준비해 왔습니다. 야, 밑에서 지금 계속 약간 이런 느낌이었거든요. 빨리 해라. 약간 이런 느낌이었는데 밑에서 우리 쳐다보실 때 어떤 기분이었나요? 무대에 이런 무대인 줄 알았으면 노래한다고 말 못했을 것 같습니다. 본인이 하겠다. 아닙니다. 뭐 그런 분위기는 아니었고. 예. 그런 분이 아니었고 어쩌다 보니 내가 하게 되었다. 예, 그리고 어쩌다 보니 이 노래를 선택하게 됐습니다. 이 노래를 선택한 이유가 있습니까? 이정의 다행이다라는 노래를 선택하셨는데요. 네. 네, 설마 분위기 띄우려고 하신 건 아니죠? 예, 네. 죄송합니다. 아니,
자, 우리 김홍곤 선수의 목소리로 이적의 다행이다 함께 하겠습니다. 열심히 하겠습니다. 그대를 만나고 그대의 머릿결을 만질 수가 있어서 휴대폰 후레쉬 켜주시기 바라겠습니다. 네, 흔들어 주세요. 그대를 만나고 그대와 마주보며 숨을 쉴 수 있어서 그대를 안고서 힘이 들면 눈물 흘릴 수가 있어서 다행이다 그대라는 아름다운 세상이 여기 있어줘서 거친 바람 속에도 젖은 지붕 밑에도 홀로 내팽개쳐져 있지 않다는 게 지친 하루살이와 고된 살아남기가 행여 무의미한 일이 아니라는 게 언제나 나의 곁을 지켜주던 그대라는 놀라운 사람 때문이란 걸 그대를 만나고 그대와 나눠 먹을 밥을 지을 수 있어서 그대를 만나고 그대의 저린 손을 잡아줄 수 있어서 그대를 안고서 되지 않는 위로라도 할 수 있어서 다행이다 그대라는 아름다운 세상이 여기 있어줘서 거친 바람 속에도 젖은 지붕 밑에도 홀로 내팽개쳐져 있지 않다는 게 지친 하루살이와 고된 살아남기가 행여 무의미한 일이 아니라는 게 언제나 나의 곁을 지켜주던 그대라는 놀라운 사람 때문이란 걸 그대를 만나고 그대의 머릿결을 만질 수가 있어서 감사합니다. 와, 이야, 진짜 완전 스며듭니다. 스며들어. 이야, 이거 지금 MR도 본인이 직접 준비하신 거죠? 근데 이 지금 멜로디가 없어가지고 좀 당황했습니다. 그러니까요, 이게 여러분들 이게 어떤 거냐면 MR을 가수 버전으로 구하신 거예요. 그래서 앞에 우리가 여기에서 가사를 볼 수 있게 이 노래방 장비를 쓰면 그럴 수 있는데 가사를 이렇게 써왔어요. 이야, 제가 쓴 게 아니라 준비해. 아, 해주신 거예요? 우야든동 시켰잖아요. 이렇게 네. 된 걸 줄 알았으면 여기 이게 아, 여튼 뭐 이렇게까지 준비를 해서 진짜 너무 완전 스며들었습니다. 한 곡 더 듣고 싶은데 예, 다음 분들이 지금 심장이 뛰는 소리가 여기까지 들리고 있는 관계로 네, 여기까지 듣도록 하겠습니다. 우리 김홍곤 선수였습니다. 나 야, 그대를 만나고 가사를 몰라가지고 네, 자 우리 김홍곤 선수 네, 이적의 다행이다 함께 했고요. 자 다음 무대를 준비해준 선수는요, 지난해 라팍 운동회에서도 무대를 한번 선보인 적이 있습니다. 심경민 선수를 무대 위로 모셔보도록 하겠습니다. 이야, 뛰어나는 것부터 달라요. 좋아요. 야성.
이야, 이야, 특별히 지금 무대 의상을 입고 나오신 분입니다. 박수 한 번 더 부탁드리도록 하겠습니다. 이야, 자, 그러면 어떤 걸 준비했는지 팬 여러분들이 굉장히 궁금해 하실 것 같습니다. 어떤 거 준비하셨나요? 버지의 나에게로 떠나는 여행을 준비 한번 해봤습니다. 자, 그렇습니다. 분위기 한번 확 띄워주시기 바라겠습니다. 준비됐습니까? 아이! 아게 여러분들의 박수와 함께 출발해 보겠습니다. 신경민 선수의 나에게로 떠나는 여행. 전부 다 손을 머리 위로 올려주십시오. 손을 머리 위로. 저 푸른 바다 끝까지 나를 달리며 소금 같은 별이 떠있고 사막에 낙타만이 가는 길 무수한 사랑 길이 되어 열어줄 거야 낡은 하모니카 손에 긴 기타 유어 멜로디 허리 왕자 유어 멜로디 찾아 떠날래 Far away you're my sunshine We are together 나는 사랑보다 좋은 추억 알게 될 거야 텀블러 한 잔에 널 넘기고 이제 나를 좀 더 사랑할 거야 저 끌어넘친 태양은 불끌거리고 오랜 꿈은 삐걱거리고 흘러긴 자동차를 타고서 꿈의 날개로 구름 속을 산책할 거야 낡은 하모니카 손에 긴 기타 유어 멜로디 허리 왕자 유어 멜로디 찾아 떠날래 Far away you're my sunshine We are together 나는 사랑보다 좋은 추억 알게 될 거야 For my life, by my life 찾아 우리 전국에 지지 않을 너를 알게 될 거야 올 한해 선배님들 너무 고생 많으셨고 팬 여러분들 오늘 제대로 즐기시다 가셨으면 좋겠습니다 삼성 라운지 화이팅! Far away you're my sunshine We are together 나는 사랑보다 좋은 추억 알게 될 거야 For my life, by my life 찾아 우리 전국에 지지 않을 너를 함께 될 거야 와, 와, 감사합니다 이야, 진짜 무대를 찢으셨습니다. 와, 이야, 우리 신경민 선수에게 박수 한 번 더 부탁드리겠습니다. 네, 혹시 진짜 그냥 못 보내드려. 노래를 너무 잘 부르셔. 한 곡 더. 네. 무반주로 할 수 있는 거 혹시? 앵콜. 그렇죠. 저 네. 사실 앵콜 기대했습니다 혹시 이제 준비하고 있는 노래가 있었나요? 네. 비망록 준비했습니다 이야, 비망록 바로 준비가 되나요? 지금 혼자 준비했고 저기는 아무도 준비가 안 돼 있거든요. 네, 비망록 혹시 가능할까요? 저 그럼 네. 무반주로 그냥 무반주로 비망록 함께하겠습니다. 버즈의 비망록 1절만 함께할게요. 박수.
것처럼 되지 않아. 방패에 말을 타는 서부의 총잡이 돼볼까. 술래자든 방랑자든 난 밀림의 도시 벗어나볼까. 난 또 다른 삶의 길 위에서 새로운 방황을 시작해. 20살의 어린 비만으로 난 펼쳐드네 나의 노래로 조금 서툴게. 와, 야 앵콜 안 했으면 어쩔 뻔했어요. 와, 우리 신경면 선수, 네, 진짜 이거 제 개인적인 바람인데요. 만약에 내년에 어떻게 해가지고 이제 좀 비가 와가지고 만약에 경기가 좀 중단이 됐다, 올라와서 예, 함께 또 이렇게 우리 팬 여러분들에게 또 이렇게 팬 서비스로 이렇게 또 노래를 함께 해주시는 시간 가졌으면 좋겠어요. 네, 지금 진짜 노래 너무 잘하신다. 어떻게 생각하십니까? 저 무조건 합니다. 아, 네, 감사합니다. 우리 신경민 선수와 함께 했습니다. 다시 한번 박수를 부탁드리겠습니다. 다음 참가자 최강삼성 히어로 누구 모셔보겠습니다. 최강삼성 히어로 누구 김여우 승리의 안타를 날려라. 최강삼성 히어로 누구 김여우. 자, 다음 주인공 우리 김영웅 선수 모셨습니다. 박수 박수. 자, 우리 김영웅 선수, 또 엄청 감미로운 노래. 제가 굉장히 좋아하는 노래입니다. 어떤 노래인가요? 폴킴의 너를 만난데 네. 벌써부터, 네. 좀 올라와 있는 분위기인데 저도 죄송합니다. 아닙니다. 예. 그런 거 전혀 생각 안 하셔도 되고요. 감미롭게 준비하신 대로 잘 부탁드리도록 하겠습니다. 우리 김영웅 선수의 목소리로 폴킴의 너를 만나 함께 들어보겠습니다. 너를 만나 그 이후로 사소한 변화들에 행복해져. 눈이 부시게 빛나는 아침 너를 떠올리며 눈 뜨는 하루. 식탁 위에 마주 앉아 너의 하루는 어땠는지 묻거나 나의 하루도 썩 괜찮았어 웃으며 대답해주고 싶어. 더 나은 미래 맘이 통할 때면 익숙해진 서로가 놀라웠어. 널 사랑해. 영원한 지금처럼만 영원하고 싶다고 너를 바라보다 생각했어. 너를 만나 참 행복했어. 나 이토록 사랑할 수 있었던 건 나 지거리고 모자란 내 맘 따뜻한 이해로 안아줘서. 무심한 말투에 서로 아플 때면 참
미안해 이기적인 불안한 내가 너에게만은 잘하고 싶었어 오랫동안 나 기다려 완벽한 사랑을 찾은 것 같아 날 잡아줘서 힘이 돼줘서 소중한 배려로 날 안아줘서 여기까지. 네, 아 우리 김영웅 선수의 목소리로 폴킴의 너를 만나 들어봤습니다. 네, 혹시 여기에서 말씀하시던 너는 누군가요? 너는 누구인가요? 그냥 노래입니다 노래 앞에 있는 우리 여러분들을 예, 생각하신 게 아닐까라는 생각이 들었고요. 네, 우리가 노래 한 곡을 끝까지 완창을 한다는 게 이제 쉬운 일이 아닌데, 네, 평소에 노래방 자주 가시나요? 부르는 것만 좋아하는 것 같아요 아 부르는 거 좋아하고 이재현 선수랑 같이 가시나요? 아, 또 같이 안 가고? 근데 아까 재현이가 노래 부르고 싶다고 하긴 했는데 네. 같이 할 의향은 있습니다 아 같이 할 의향은 있고. 불러만 주시면 네. 이야 우리 팬 여러분들이 이재현 선수를 여기까지 원하고 있는데. 삼성의 이재현 혹시 올라와 주신 네, 감사합니다. 네 마이크 하나 준비해 주시고요. 네 무반주로 한 곡만 들어보도록 하겠습니다. 네. 홈런 삼성의 자 우리 이재현 선수, 김영웅 선수, 네 일단 박수 한 번 더 부탁드리도록 하겠습니다. 예, 가장 중요한 거는 예, 이런 상황이 전혀 준비되어 있지 않은 상황이라는 거 여러분들 다시 한번 알아주시고요. 네 올라오자마자 이재현 선수가 우리 김영웅 선수에게 왜 불렀어?라고 이렇게 이제 얘기를 하셨어요. 예, 같이 노래를 무반주로 짧게 한 소절만 좀 부탁을 드리고자 합니다. 네 우리 이제 이재현 선수가 혹시 부르고 싶은 노래가 있나요? 네, 굉장히 지금 당황하고 있습니다. 네. 좀 생각을 해봐야 될 것 같습니다. 좀 생각을 해봤으면 네. 좋겠고 아니면 뭐 생각 많다 싶을 때는 또 친구한테 맡기는 것도 괜찮거든요. 우리 김영웅 선수 또 우리 이재현 선수랑 같이 부르고 싶은 노래가 있다면 아무 생각 없이 일단 부르고 봤어요. 지금 제가 봤을 때는 네 지금 여기 있는 사람 다들 네. 어떤 노래가 있을까요? 네 아파트 한번 치겠습니다 어떤 아파트요? 우리가 자주 부르는 그 아파트? 아니면 로제와 브루노 마르스가 부르는 아파트? 아파트. 네, 됩니까? 네, 춤도 되고 노래도 돼야 되는데. 게임 스타. 아파트 오케이 여기까지 아 감사합니다. 갑자기 불렀음에도 불구하고 네 이렇게까지 하게 더 분위기 만들어졌습니다. 우리 두 선수에게 박수 한 번 더 부탁드리겠습니다. 아 감사합니다. 네, 노래는 다음에 듣는 걸로 하고 네 우리 두 선수 네 내려가 주시기 바라겠습니다. 박수 한 번 더 부탁드리겠습니다. 감사합니다. 와우. 자 계속해서 네 다음 준비를 한 선수는요. 많이 나옵니다. 짧지만 강렬함을 남겨주실 분인 것 같습니다. 2025 루키들이 준비한 무대 큰 박수로 모셔보겠습니다. 우리 창겸 선수, 권현우 선수, 김상준 선수, 김백산 선수, 우승환 선수, 이진용 선수 모셔보도록 하겠습니다. 이분들은 뭐 인터뷰보다는 먼저 한번 만나보도록 하겠습니다. 음악 주세요.
아직 준비 안 됐어. 아직. 네, 자리 잡으시고, 네, 한마디 해야 된다고, 네. 그 어이 파트에서 다 같이 어이 해주시면 되겠습니다. 어이 파트에서 어이를, 오케이. 삐까뻔쩍 나도 한번 달려보자. 요거를 원하시는 것 같습니다. 오케이. 자, 준비됐습니까? 음악 주세요. 오. 지금 해주세요. 하나, 둘, 셋. 어쨌거나 한 번뿐인 나의 인생 뭐라고 간섭하지 마라. 한 번 죽지 두 번 죽냐 내 멋대로 갈 때까지 가보자고. 언제부터 내가 길이 약했었던가. 왕년에 잘 나갔던 내가 아니었나. 뜨거웠던 가슴으로 다시 한번 일어나. 워낙 수고꾼 포일 한번 더 달려봐. 삐걱번쩍 나도 한번 잘 싸보자. 블링블링 나도 한번 잘 싸보자. 빙글빙글빙글빙글 춤을 춰 흔들흔들. 닭들짝 삐약삐약 닭들짝 삐약삐약. 삐걱번쩍 나도 한번 잘 싸보자. 블링블링 나도 한번 잘 싸보자. 둥글둥글둥글둥글 웃으며 살아봐요. 예예예예예 돌리고 돌리고. 야, 좋아. 또 마지막은 셀카까지. 이야, 좋습니다. 바로 내려보내기가 너무 아쉬워서, 네, 일렬로 한번 서주시기 바라겠습니다. 네, 마이크 혹시 올라와 줄 수 있나요? 네, 한 명씩 본인 소개 한번 더 부탁드리도록 하겠습니다. 안녕하십니까, 우승환입니다. 네, 마이크 넘겨주시고요. 네, 안녕하십니까, 김백선입니다. 반갑습니다. 네, 안녕하십니까, 김상준입니다. 안녕하십니까, 창겸입니다. 안녕하십니까, 이진용입니다. 안녕하십니까, 권현우입니다. 자, 그렇습니다. 이거 누가 하자고 먼저 제안을 했나요? 어떤 선수인가요? 상준이 네. 형이 하자 했습니다. 어떤 의미에서? 네, 마이크 받으시고, 네, 준비하게 된 계기가 있다면 그게 좀 궁금합니다. 사실 초등학교 때 이거 한번 하게 했어가지고 네. 아는 춤 해야겠다. 아는 춤으로 해야겠다. 그 나머지 분들은 처음 하는 거고, 그렇다고 하기에는 너무 몸에 배어 있던데요. 네, 한 번 더 보여주시겠습니까? 준비, 하나, 둘, 시작. 띠띠띠띠띠띠띠띠띠. 이 보세요. 몸이 완전 배어 있거든요. 리듬감이 굉장히 좋습니다. 초등학교 때 한번 해본 기억으로 이렇게 또 우리 프로 무대에 올라와서도 우리 또 선수들과 함께 만들어봤습니다. 네, 정말 고생 많으셨고요. 오늘 또 이렇게 또 분위기 또 많이 올려줄 수 있게 최선을 다해서 준비했습니다. 우리 루키들에게도 박수 한 번 더 부탁드리도록 하겠습니다. 촬영 팬여러분들께 인사 감사합니다. 차양자 프로이카. 이야, 평소에 나오는 보통의 바이브는 아니었다라는 느낌이 들 정도로 굉장히 완벽한 몸짓을 보여주셨습니다. 자, 이제 마지막 순서를 위해서 뒤에서부터 아까 전부터 엄청 목을 풀고 계셨습니다. 우리 이분 저 처음 봤네요. 네, 자, 누구일까요? 우리 라이온즈의 안경 선배 윤정빈 선수를 만나보겠습니다. 윤정빈, 삼성의 야. 윤정빈. 세상에. 아니, 이거 제 건데 언제 가져가신 거예요? 제가 달라고 했더니 달라고 하셨어요. 네. 이야, 또 늘어났겠다. 자꾸 늘어납니다, 제 옷인데. 그렇습니다. 오늘 어떤 노래 준비하셨나요? 막걸리 한 잔이라는 노래 준비했습니다. 그렇습니다. 마지막에 아주 분위기를 또 우리 또 취할 수 있는 분위기를 만들어 주실 것 같습니다. 오래 기다리셨는데요. 일단 노래부터 먼저 만나보도록 하겠습니다. 우리 윤정빈 선수의 노래 함께 하겠습니다.
막걸리 한 잔. 아, 무대 뭐해? 무대 매너 좋아요. 온 동네 소문났던 천덕꾸러기 막내 아들 장가가던 날 알던 네가 빠졌다며 덩실더덩실 춤을 추던 우리 아버지 우리 아들 많이 컸지요 인물은 그래도 내가 낫지요 꽃살이 손으로 따라주는 막걸리 한 잔 아버지 생각나네 황소처럼 일만 하셔도 살림살이는 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요 아빠처럼 살기 싫다며 가슴에 내 못을 박던 못난 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔 너무 잘 부릅니다. 다시 한번 아낌없는 박수와 함성을. 황소처럼 일만 하셔도 살림살이는 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요 아빠처럼 살기 싫다며 가슴에 내 못을 박던 못난 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔 와우. 윤정빈 선수와 함께했습니다. 이야, 앵콜. 네. 그럼요. 다른 분들도 다 준비 안 됐는데 한 곡씩 하고 내려가시는 거죠. 네. 근데 노래를 너무 잘 부르십니다. 일단 그 노래도 여러 가지 뭐 잘 부른다는 표현이겠지만 너무 맛있게 부른다라는 표현이 맞은 것 같고 일단 자주 하셨어요. 다른 분들은 이렇게 하시다가도 가사를 좀 보셨는데 가사를 보지 않으십니다. 황소처 좋았거든요. 예, 혹시 또 다른 노래도 좀 즐겨 부르시는 노래가 있다면 한 소절 너무 듣고 싶습니다. 어떤 게 있을까요? 혼자 말고 네, 마이크 잡는 것도 다릅니다. 네, 어떤 노래? 저희 혜승이 승규랑 네, 자 호명된 선수들은 올라오셔야죠. 네, 이혜승 선수랑 네 박승기 선수. 네. 네, 올라와 주세요. 갑작스럽긴 할 네, 텐데 그럼요. 갑작스러운 게 진정한 이벤트지 않나라고 생각을 하고요. 네. 네, 자 두 명의 선수 올라오고 있습니다. 박수 한 번 더 부탁드리겠습니다. 네, 마이크 하나씩 부탁드리고요. 네, 네. 자 이제 두 명은 일단 선택권 없습니다. 네, 우리 윤정민 선수 혼자 어떤 노래를 세 명이서 함께 하고 싶은지. 비가 오는 날엔 비스트 네, 뭐라고요? 아 추천해 주는 걸로. 네, 아 뒤에 지금 안무를 잘 기억이 안 난다라고 하시면서 이제 다른 노래로. 없어요. 네, 네. 재밌다 이거 붙어 있는 거. 네. 네.
아마추어 이승철 씨가 부른 아마추어. 빅뱅 하자. 그렇죠. 곧 재결합 소식 나오거든요. 예, GD의 파워? 잠깐만, 지금 웃긴 게 뭐냐면요, 이 두 명은 어느 정도 나오거든요. 근데 이승 선수가 계속 야 그거 아닌 것 같아. 그거 아니야. 아 지금 분위기 아니야. 그거 아니야. 예, 자. 네. 카메라 혹시 들어올 수 있습니까? 지금 엄청 진지합니다 지금. 결국은 난 모르겠어, 아무거나 해. 이렇게 지금 이러거든요. 네. 빅뱅 아시죠? 네. 네, 빅뱅. 빅뱅. 박병호 선수 등장곡 틀어드릴까요? 뱅뱅뱅. 네. 오케이. 놀래라. 야야, 비싼 긴데 괜찮겠는가? 예. 내 손은 괜찮습니다. 아무도 걱정 안 하시네요. 네. 자, 빅뱅의 뱅뱅뱅. 와우! 박수! 아니 안무가 있잖아 봐. 가자! 당기어나 까만 밤과 함께 따스러워 다음엔 누구 차례 한치 앞도 볼 수 없는 막장 게릴라 경배하라 목정이 터지게 지질한 분위기를 전환해 가기를 감추지 못하게 해 남자들의 품위 여자들의 가식 이어버린 자신감이 볼만해 난 보란 대신 너무나도 뻔뻔히 네 목소리 파고든 알러지 이상한 정신의 슬로기를 찾지 오늘 여기 후보지 난 불을 질러 심장을 태워 널 미치게 하고 싶어 BRC 예민해 라이트 모두 다 같이 총 맞은 것처럼 뱅뱅뱅 뱅뱅뱅 방야 뱅뱅뱅 뱅뱅뱅 방야 오케이, 여기까지. 이야, 아니 안 봤으면 어쩔 뻔했어요. 예, 야 이렇게 자주 뭉쳐서 하시는 거예요. 자주. 야, 나중에는 진짜 우리 빅뱅 완전체를 본 듯한 느낌이었습니다. 우리 세 명의 선수에게도 박수 한 번 더 부탁드리고요. 네, 야, 가까이서 보니까 이 사자가 이제 많이 벌어졌네요. 속상합니다. 괜찮아요. 네, 괜찮아요. 제가 입으면 다시 작아져요. 네. 감사합니다. 우리 세 명의 선수에게 박수 부탁드리고요. 네, 우리 그리고 박승규 선수, 이혜승 선수에게도 다시 한번 박수 부탁드리겠습니다.